హలో ఎవరిబడి కచ్చేని కిచెన్కి వెల్కమ్ అండి. ఈరోజు మనం బీన్స్ బంగాళాదుంప మసాలా ఫ్రై చేద్దామండి. బీన్స్ బంగాళాదుంప మసాలా ఫ్రైకి కావాల్సిన పదార్థాలు: బంగాళాదుంప ముక్కలను ఇలా మీడియం సైజులో కోసుకుని ఉప్పు నీళ్ళలో వేసుకుని పెట్టుకోవాలి. బీన్స్ చిన్న చిన్న ముక్కలుగా ఇలాగా తరుక్కుని పెట్టుకోవాలి. గరం మసాలా 1 టేబుల్ స్పూను, చిల్లీ ఫ్లెక్స్ 1 టేబుల్ స్పూను, అల్లం వెల్లుల్లి పేస్టు 1 టేబుల్ స్పూను, జీలకర్ర 1 టేబుల్ స్పూను, ఆవాలు 1 టేబుల్ స్పూను, బ్లాక్ పెప్పర్ పౌడర్ నల్ల మిరియాల పొడి 1/2 టేబుల్ స్పూన్ అండి. 2-3 పచ్చిమిరపకాయలు చిన్నగా ముక్కలుగా తరుక్కుని పెట్టుకోవాలి. ఒక ఉల్లిపాయ చిన్న ముక్కలు చేసుకుని పెట్టుకోవాలి. కాస్త కరివేపాకు, కొత్తిమీర, పసుపు, ఉప్పు మామూలేనండి అది. ఓకే ఫ్రెండ్స్, పొయ్యి వెలిగించుకుని ఆయిల్, వేపుడికి సరిపడా ఆయిల్ అండి. ఆవాలు, జీలకర్ర, కరివేపాకు, పచ్చిమిర్చి, ఉల్లిపాయ, మనం ముందుగా కోసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు అండి. ఉల్లిపాయ వేగాక ముందుగా తరిగి పెట్టుకున్న బీన్స్ ముక్కలు, బంగాళాదుంప ముక్కలు, ½ టీ స్పూన్ పసుపు, కూరకు సరిపడా సాల్ట్, ఒక టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, బాగా కలుపుకొని ½ టేబుల్ స్పూన్ నల్ల మిరియాల పౌడర్, ఒక టేబుల్ స్పూన్ రెడ్ చిల్లీ ఫ్లేక్స్, మూత పెట్టుకుని బాగా మగ్గనిద్దాం ఫ్రెండ్స్. కలుపుకొని దగ్గరికి వచ్చేసింది ఫ్రెండ్స్. ఇంకొక 5 నిమిషాలు వేగితే సరిపోతుంది. మొక్క ఉడికిందో లేదో అనేసి చూసుకోవాలి. ఉడికింది, ఇంకొక 5 నిమిషాలు మగ్గితే సరిపోతుంది. కాస్త కొత్తిమీర వేసుకుని కలుపుతాం. ఇంకొక 5 నిమిషాలు అయితే బీన్స్ బంగాళాదుంప మసాలా ఫ్రై అయిపోతుంది ఫ్రెండ్స్. అయిపోయింది ఫ్రెండ్స్. బీన్స్
బంగాళదుంప ఫ్రై, మసాలా ఫ్రై పొయ్యి కట్టేసుకోవచ్చు. బీన్స్ బంగాళదుంప మసాలా ఫ్రై అయిపోయింది ఫ్రెండ్స్. బంగాళదుంప బీన్స్ మసాలా ఫ్రై అయిపోయింది ఫ్రెండ్స్. ఈ విధంగా ఫ్రై చేసుకోవడం వల్ల ఇది రైస్లోకి ఉపయోగపడుతుంది, చపాతీల్లోకి ఉపయోగపడుతుంది, మన సాంబార్ కాసుకున్నప్పుడు నంచుకోవడానికి ఉపయోగపడుతుంది. ఈ విధంగా ట్రై చేసి చూడండి ఫ్రెండ్స్. ఈ వీడియో చూసినందుకు ధన్యవాదాలు. దయచేసి సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. తప్పులు ఏమైనా ఉంటే కామెంట్ పెట్టండి. థ్యాంక్ యూ ఫ్రెండ్స్.